Welcome to our BK vlog. আজকে আমরা প্রায় এক হাপ্তা পরে আবার শুটিংও আইছি। তো শুটিং মোটামুটি অইছে, আবার থাকছে, আবার মোটামুটি 2-3 দিন যাইবো। তো আপনারা সবে আমরার লগে দোয়া করবা। আর আমরার একটা আর্জি অইলো, মানে অনুরোধ, সবে আমরার ভিডিওটাইন শেয়ার করবা বেশ বেশ করি, আর সাবস্ক্রাইবও করানি লইবা, কারণ আমরা মোটামুটি একটা অ্যাডভান্স অইগেছি। আর খয়রুল ভাই খুব টেনশনো আছইন বর্তমানে, ওই দেখইন নাটক বুঝাইতে বুঝাইতে খালি দাড়ি চুকা কররা। আর মোটামুটি সবউ শুটিংও আইছইন, আর কিছু আইতে পারছইন না, এরার কিছু কাম কাজ আছে, অনো যাওয়া, অনো যাওয়া, তার লাগিয়াও। আর সবে দোয়া করবা যাতে আগামী নাটকও সবে আমরারে টাইম দিতে পারইন। আর আমরার ইখানো হিন্দু মুসলমানর দুইটা সিন আছে। আইজ দিলওয়ার ভাই মুসলমান আছলা, তার লাগি কেউ বকাবকি করিও না দিলওয়ার ভাইরে। ওই দেখো, হালত দেখো, কও কিচ্ছু। আইজ আমার পুরা ছুটে। আমার শুরু দিয়া তো ছাগল ভাই। এই আব্দুল্লাহ দার চেতানিয়ে, এই আব্দুল্লাহ দার চেতানিয়ে, আর আমার জানে জানেন না। ছাগল ভাই, ও ভাই, আমার শুরু দে, ছাগল ভাই। ও দেখো। চেতাইয়া রাখলা না আমারে, বুঝছো নি? ও ছাগল ভাই। অনো ব্লগে এজনে কইছইন, আব্দুল্লাহ দার আর আমার সম্পর্ক কিতা? এনে কইছইন কিতা, থানার দামান নি আমি? দামান দুমান নাই, আমরা ভাই এলা। ছাগল ভাই, দামান দুমান নাই। থানারে এক ফুড়ি, ইতা বউত আগে বিয়া দিলাইছইন। আর ফুড়িন নাই, দুই ফুয়া বাড়িত আছইন। এখন কেউ যদি তানরে ফুড়িন দেয়, তে তাইন বিয়া এলা করবা। ও, এছাড়া লাইন নাই। এছাড়া আর কোনো লাইন দিবার আর নাই। ঠিক আছে, এখন মুরব্বি কিচ্ছু কও রে বাবা, আও, গেলে অইবো নি? অনো কও। আমি আর কিতা কইতাম, খুব হেরান লাগের আইজ শুটিং করিয়া, বউত দূরে আইছি শুটিং। আর মানষর বাড়ি সিবাই সিবাই করি আর কিতা করবায়। আপনারা এক কাম করো, তুরা জোর দেইন, আমরা সাবস্ক্রাইব 50,000 ঘুরাই দেইন। আমরা ভালা ভালা নাটক দিমু, চেষ্টা করমু দিবার। আর ও দেরাইনি মোহিত ভাই, তিন বেঁকা অইয়া উবাইছইন। কও মোহিত ভাই, কিচ্ছু কও। ব্যাপার অইলো ভিউয়ার্স, কিতা কইতাম, কিচ্ছু কওয়ার মতো নাই। আমি আর ইতা বেশ এখন আর আপনারারে কইতাম না, কারণ আপনারা না কওয়ায় কররা, ইখান আমি দেখিয়ার। Like, comment, share ইতা খুব বেশি অর, সাবস্ক্রাইবারও খুব বেশি অর, কিন্তু ব্যাপার অইলো গিয়া অর এর লাগি আর কইয়ার না। আর বিষয় অইলো গিয়া আইছি নাটকও, এখন বর্তমানে কিছু বেশ মাতা যার না, আর সিন আগুয়াই গেছে আমার, আমার সিনটা করিয়া আমি পরবর্তীতে তুরা মাতিমু আপনারার লগে। আপনারার দোয়া আশীর্বাদে আমরা এখন বর্তমানে শুটিংর উদ্দেশ্যে রওনা অইয়ার। সব আমরা একত্রিতভাবে জমা অই গেছি প্রায়। শুটিংর ইউনিফর্মও ব্যাগর ভিতরে আছে আমরা। অয়, আর খালি ইয়ো নাই, আবুল নাই। তো আবুল বেমার, দিলওয়ার ভাইয়ে কইবা এমনেও আবুলর ব্যাপারে, তাইন দিলওয়ার, আবুলরে লইয়া টানাটুনি করতা কতদিন তাইন। আর আব্দুল হক দা আছইন, সবউ মোটামুটি আছইন, বুঝছইন নি? আপনারার দোয়ায়। তো চলো এখন আর যাই গিয়া, সময় নষ্ট না করি। আমরার লাগি দোয়া করবা, শুটিংও যাইয়া। তো আমরার সিন কিছু বাকি রইছিল, রাতকুর সিন করা লাগে। তো বউত দিন বাদে আমরা রাতকুর সিন করাত আইছি আজকে। মোহিত ভাই, কিছু কও। ব্যাপার অইলো, নাটকটা অনেক লম্বা, শেষ করার কুনু ক্ষমতা নাই। আর ক্ষমতা আছে, কিন্তু লেট অর আর কি। তো আজকে আমরা আইছি, আশা করি আজকে রাত্রে আমরা শেষ অই যাইবো। রাত্রের সামান্য সিন বাকি থাকছিল, তো অখনো শেষ অইছে না, মানে অখন লাগছি, আরম্ভ করছি, করিলিমু। আর বেশি করি দেখার চেষ্টা করবায়। আর ইটা শুধু সমাজো একটা মেসেজ দেওয়ার চেষ্টা করিয়ার, অন্য কিচ্ছু নায়। আর কেউ কুনু অন্য লাইনে নিও না, কারণ জিনিসটা অইছে কি, মেসেজ অটো ভাবিয়া দিবে। কেউ কেউরে টার্গেট করছি না, আমরা টার্গেট করিয়ার না। আর বাকি বা আমার দিলওয়ার ভাই আছইন, তাইন কইবা। বিষয় অইলো গিয়া, আমরার কিছু অভিনেতা অকল বেমার, কিছু ব্যস্ত, আর খাস করি আমরার আবুল খুব বেশ বেমার। সবে আমরার আবুলর লাগি দোয়া করবায়, হে আমরারে সময় দিতে পারের না। গত কাইলও তার স্যালাইন লাগাইল আছলো, মানে নিজর একজন লগর অভিনেতা, নিজর ভাই, হুরু ভাই বেমার পড়ছে, মানে খুব খারাপ লাগের। মানে বাক্কা ডাক্তারর গেছে যাওয়া অইছে, সুস্থ অর না। আপনাইন্তে তার লাগি দোয়া করবা খাস নিয়তে। আর আমরার বাকি অভিনেতা অকল যারা যেন আছইন, খুব জলদিউ আমরার গেছে আই যিবা। মানে এখন বাকি অউ ব্যাপারে মোহিত ভাইয়ে কিছু কউক। ব্যাপার অইলো, আপনারা অনেকর কমেন্ট থাকে, "লুকমান ভাই নাই কেনে, লুকমান ভাই গেলাগি কেনে?" লুকমান ভাই ইলা কিচ্ছু না। লুকমান ভাইর আসলে, লুকমান ভাইর চাচার একটা দোকানো মানে ম্যানেজারর অভাব কারণে, ম্যানেজার অন্য বায় গেছইন গি অসুবিধার কারণে। অউ লুকমান একটু মনো করো লেখাপড়ার দিকেও জানা আছে বা একটু আউট নলেজ আছে হিসাবে চাচায় ডিসেম্বরো নাগাল্যান্ডো জানো season time. Season টাইমর লাগি লুকমানর চাচায় তানে 2 মাসর লাগি নিছইন। অখন আমরা তো আর বলে রাখতাম পারতাম না, চাচায় যখন কইতরা, বাপের তো চাচা একটা নাই, আর বাড়িত গিয়া কইছইন, "আচ্ছা, 2 মাস লাগি আটকিছইন না।" অউ সিজন টাইম করিয়া আবার আমরার লুকমান জাগাত আইবা, আপনারা ইখান ইয়ে রাখবা। আসলে কুনু ইয়ে অইছে না। আসলে লুকমান 2 মাসর হাছা মাত যেখান ছুটিত গেছইন, বরাক কণ্ঠ অফিস থাকি ছুটি লইয়া গেছইন, চাচার কারণে, পরিবারর কারণে, আমরার কারণে, আমরার মায়ার কারণে, কিন্তু হিনো গিয়া তাইন কতখান কষ্ট কররা, তাইন বুঝতরা। কারণ তাইন বুঝরা, আর আমরাও বুঝিয়ার, তানর কমি আমরা বুঝ পাইয়ার। কিন্তু ভাষা দিয়া হয়তো আপনাইন্তরে প্রকাশ করতাম পারিয়ার না যে লুকমানর কমি ইখান কিলা আমরা পুরা করতাম, ইলা কুনু ইয়ো নাই আর। মানে কোন একটা সিন কোন অ্যাঙ্গেলে গেলে কিলা সিনটা সুন্দর অইবো, কিলা আপনাইন্তর মনোরঞ্জন পুরা পারফেক্টলি আইবো, মানে সারা আমি কইতাম পারি না, কারণ মাত ইটা তো সব সময় আয় না মুখে দিয়া, কিন্তু লুকমানর কমিখান আমরা খুব মেহসুস করিয়ার। আর আশা করি খালি ডিসেম্বর মাসখান খান জলদি আই যাউক, আর লুকমান ভাই আমরার ধারো আই যাউক, আওয়ার বাদে আমরার সব কমি পুরা অইযিবো। আর আমরার টিমটা পুরা মানে perfect beautiful team আগর মতো অইযিবো। বর্তমানেও পারফেক্ট আছে, কিন্তু লুকমানর কমি আরি আছে। কষ্ট বলতে আমরারে ছাড়ার কষ্ট অখান করের লুকমানে, মানে আমরারে ছাড়িয়া যে থাকে, একা থাকার অউ কষ্টটা হে করের, অন্য কুনু কষ্ট না। আমরা যেদিন শুটিংও যাই, গ্রুপো মেসেজ দেই, আজকে শুটিংও যাইয়ার, আজকে অমুক জাগা সিনো যাইমু, অলা যাইমু, হলা যাইমু, ই সময় গ্রুপো তার যেটা রিয়েকশন আয় আর দেখিয়া মানে পুরা হার্টবিট বাড়ি যায়। অ্যাকচুয়ালি আমরা যতখান কষ্ট করি তার লাগি, নিশ্চয় হে আমরার লাগি অতখান করের। আর আপনাইন্তরেও মানে বুধবাইয়ার আর লুকমান খানো, লুকমান খানো বারবার কইতরা, আপনাইন্তরও মানে একটা মায়া অইগেছে, মানে মায়াগু ছাড়তা পাররা না, কিলা ছাড়বা, অত দিন করে অত কষ্টর মায়া। আমরার ই নাটকর কিছু পার্ট গতকালকে আমরা শুটিং করছি, করিয়া কিছু পার্ট শেষ করছি, আর কয়েকটা সিন রইছিল রাত্রের, আর কয়েকটা সিন দিনর আছে, এগুন আমরা কালকে করমু। আর রাত্রের সিন আমরা এখন কমপ্লিট দিছি, এখন করছি আর রাতকু। আপনারা দেখতা পাররা ব্যাকগ্রাউন্ড মানে রাইত বুঝা যার। তো আমরা এখন সিন কমপ্লিট করিলিছি। বর্তমান খুব পরিস্থিতির উপরে নাটকটা আপনারা দেখবা আর বেশি বেশি শেয়ার করবা। ইটা নাটক কিন্তু শেয়ার করার লাখ নাটক। শেয়ার করইন আপনারা, এরপরেও আমরা বারে বারে কই শেয়ার করতা, কমেন্ট করতা, লাইক করতা। আপনারা শেয়ার করইন, লাইকও করইন, কমেন্টও করইন, তার কারণে আইজ আমরা মোটামুটি আগুয়াইছি না নি? যে আপনারা এরা দর্শকর কারণে তো আমরা আগুয়াইছি। আর এই নাটকটা বর্তমানে মানে সমাজে খুব একটা ফায়দা দিব, গতিকে আপনারা শেয়ার করবা, খুব ভালা ভালা মেসেজও আছে, ওটাও আপনারা গেছে অনুরোধ শেয়ার করবা। অনেক ব্যস্ততার ফাঁকে দিয়া মোটামুটি আজকে আর এই নাটকটা একটা সাইড লাগাইছি আর কি, কিন্তু কমপ্লিট করা গেছে না। তো আশা করি কালকে কমপ্লিট অইযিবো। তো নাটকটা একটু দেখবা, নাটকটা বর্তমান পরিস্থিতির উপরে বানাইছি। আমরার গেছে কন্টিনিউ মেসেজ আর কল আর যে বর্তমান পরিস্থিতির উপরে একটা নাটক তৈরি করার লাগিয়া। আর ইটা বানাইছি আমরা, বর্তমান পরিস্থিতির ওই নাটকটা তৈরি করা অইছে। আপনারা দেখবা, আপনাদের সারা দেখার অনুরোধ রইল। অনেক কিছু জানার আছে, অনেক কিছু বুঝার আছে। আর যদি আমরা এই নাটকর মধ্যে মানে কোনো জায়গায় কোনো মিস্টেক অইয়া থাকে, কোনো ভুল অইয়া থাকে, তাইলে আপনারা কমেন্টের মাধ্যমে জানাইবা। পরবর্তী আমরা এটাতে সংশোধন করার চেষ্টা করমু। আর সবে দেখবা আমরার নাটক, আর বেশি বেশি করি শেয়ার করবা। কারণ অইলো আমরার সাবস্ক্রাইবার যত বেশি বাড়বা, তখন আমরা অত উৎসাহ তত বেশি বাড়িব আপনাইন্তরে নাটক দেওয়ার লাগিয়া। আর ও কথাটা কইয়ার মানে আজকের ভিডিও আনো সমাপ্ত দিলাম।